레드 컬러를 포인트로 가을과 어울리는 룩을 연출해 봤습니다. 시작해 볼까요? 프라이머와 선베이스를 한 번에 빠르게 끝내주고, 통통한 입술을 위해 립플럼퍼를 미리 발라줄게요. 코 주변 모공을 가려주고 싶어서 프라이머를 부분적으로 한번더더 발라줬어요. 전코 모공이 없는 분들이 정말 너무 부러워요. 그리고 퀵하게 쿠션을 발라줄게요. 코 부분은 퍼프를 반으로 접으면 세밀하게 발라주기 되게 좋더라고요. 밝은 컨실러로 얼굴을 부분적으로 밝혀주고 스펀지로 밀착시켜줄게요. 가벼운 파우더를 사용해 눈 주변, 코 주변 유분기를 가볍게 잡아줄게요. 이제 본격적으로 얼굴을 만들어 볼까요? 음영을 넣어줘야지 기본적으로 얼굴에 윤곽이 살아나기 때문에 전이 부분을 굉장히 꼼꼼히 넣어주는 편이에요. 여러분들은 어떠세요? 전 음영을 넣고 안 넣고 차이가 좀 많이 난다고 느껴지는데. 벌써 눈썹을 그리네요. 눈썹은 하드 펜슬 타입의 제품으로 좀 자연스럽게 제 눈썹 결을 살려서 그려줬어요. 이제 눈썹 마스카라로 컬러를 입혀줄게요. 저렇게 눈썹 결을 따라 한올한올 세워주듯 발라주고 아이 메이크업을 해볼게요. 오렌지가 섞인 붉은 브라운으로 눈두덩이 전체에 발라주고 뭉친 부분은 아이섀도우가 닿지 않은 반대 브러쉬 부분으로 경계를 풀어가면서 넓게 발라줬어요. 뷰러를 사용해 속눈썹을 바짝 올려주고 조금 더 진한 브라운 컬러를 사용해 눈 뒤쪽에서 언더 아래까지 깊어 보이는 눈매를 연출해 줄게요. 젤 펜슬 라이너로 눈 점막 안쪽을 꼼꼼하게 채워주고 꼬리는 가볍게 빼줄게요. 점막이 잘안 보이는 분들은 이 부분을 패스하셔도 좋고요. 오늘은 속눈썹에 포인트를 줄 거라 마스카라를 여러 번 덧발라서 좀 뭉친 듯긴 속눈썹을 표현했어요. 베이지 톤의 크림 블러셔를 사용해 광대 앞쪽에서 위로 올라가는 느낌으로 자연스럽게 펴발랐어요. 매력점도 콕콕! 립 컬러는 베이지 그리고 레드를 사용해 볼륨감 있는 느낌의 컬러를 연출해봤어요. 레드를 바르니까 확실히 생기있어 보이죠? 이제 마지막으로 얼굴 전체 외곽 부분에 쉐이딩을 한 번씩 더 넣어주면 완성입니다. 가을 분위기가 나게 메이크업을 연출해봤는데 어떠셨어요? 가을 분위기 좀 나나요? 일교차가 크니 감기 조심하시고 우리 다음에 다시 만나요. 안녕.